짠 짠 짠 안녕 내 이름은 이너프라고 해 충분하다는 뜻이야 불꽃? 내가 베이스를 되게 열심히 찍었어 베이스를 잘 들어줘 웃을 때 광대가 좀 튀어나와서 내가 형이 있었나? 네 맛있어 근데 사실 그게 형에 비해 잘했던 거지 잘하진 않았어요 난 실물파다 개기? 개기? 맛있다 우주비행사 우주비행사 삭발 아니 우주? 짠 이거는 어 뭐야 이거 약간 그런 거 해보고 싶어 괴물 괴물 역할 나만의 세계를 만들고 싶었어 내 세계관을 조금 더 단단하게 해서 더 좋은 앨범을 만들 거야 어두운 밤 마늘 속에 바랍니다 사라짐 그들 그들 그들